అనంతపురం జిల్లా కళ్యాణదుర్గం మున్సిపల్ చైర్మన్ ఎన్నిక ప్రక్రియ నేడు ప్రారంభమైంది. టీడీపీ, వైసీపీ కౌన్సిలర్లు మున్సిపల్ కార్యాలయానికి చేరుకున్నారు. ఎమ్మెల్యేనేని సురేంద్రబాబు, ఎంపీ అంబికా లక్ష్మీనారాయణ సమక్షంలో చైర్మన్ అభ్యర్థిగా తలారి గౌతమి సోమశేఖర్ ను ఎమ్మెల్యే ప్రతిపాదించారు. డీఎస్పీ రవిబాబు మాట్లాడుతూ ఎన్నిక ప్రశాంతంగా జరిగేందుకు ప్రత్యేక బృందాలతోటి గట్టి బందోబస్తు ఏర్పాటు చేశామని వ్యాఖ్యానించారు. మా అభ్యర్థి విజయం ఖాయమని టీడీపీ కౌన్సిలర్లు ధీమా వ్యక్తం చేశారు.